కీళ్లు కదిపితే టక్ టక్ శబ్దం వస్తుందా? చాలాసార్లు కీళ్లలో ఉన్న గాలి బుడగలు పగిలినప్పుడు ఈ శబ్దం వస్తుంది. కొన్నిసార్లు కండరాలు గట్టిగా ఉండటం లేదా కదలిక తక్కువగా ఉండటం కూడా దీనికి కారణం కావచ్చు. సాధారణంగా ఇది ప్రమాదం కాదు, కానీ ఈ శబ్దం నొప్పితో కలిసి వస్తే మాత్రం అది జాయింట్ సమస్యకు సంకేతం కావచ్చు. మన శరీరం ముందే ఇలాంటి కొన్ని సంకేతాలు ఇస్తుంది. ఇంకా ఇలాంటి ఆసక్తికరమైన ఆరోగ్య విషయాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.